Everyone, my name is Sanya Karutakar. I'm studying in Mathom class and at 8 at Anubhan Law School. Unit 4, Unit 4, Unit 4, Amazing Animals are Mahasajan. Amazing Animals are Mahasajan. What can you see? Kun เห็นอะไร? Look at the picture and answer the question. ดูที่รูปภาพและตอบคำถาม. How many birds are there in the picture? มีนกจำนวนเท่าไหร่ในรูปภาพWhere is the monkey? เล่นอยู่ที่ไหน Is the rhino in front of the panda? มีแรดอยู่ข้างหน้าแพนด้าใช่ไหม Where is the snake? งูอยู่ที่ไหน Is the crocodile in the river? มีจระเข้อยู่ในแม่น้ำใช่ไหม Cheetah, cheetah, all trick, นกกระจอกเทศ Blue one, สีน้ำเงิน Hummingbird, no humming Weight, น้ำหนัก Strong, แข็งแรง Heavy, หนัก Light, เบา The animal live in Africa สัตว์ตัวนี้อาศัยในแอฟริกาIt has got big teeth. มันมีฟันขนาดใหญ่ It eats animals. มันกินสัตว์ It is the fastest animal in the world. มันเป็นสัตว์ที่วิ่งเร็วที่สุดในโลก The animal eat a bird. สัตว์ชนิดนี้คือนก But it can not fly. แต่มันไม่สามารถบินได้It has got long legs. มันมีขายาว It run very fast. มันวิ่งได้เร็วมาก It is the biggest bird in the world. มันเป็นนกที่ใหญ่ที่สุดในโลก The animal is very small. สัตว์ตัวนี้มีขนาดเล็กมาก It is the lightest bird in the world. มันเป็นนกที่มีน้ำหนักเบาที่สุดในโลก The animal is a mammal.สัตว์ชนิดนี้เลี้ยงลูกด้วยนม It lives in the ocean มันอาศัยอยู่ในมหาสมุทร It is the biggest animal in the world มันเป็นสัตว์ขนาดใหญ่ที่สุดในโลก It stands and answer อ่านถามและตอบให้ความสูง about 2 meters ประมาณ2เมตร about 170 centimeters ประมาณ120เซนติเมตรเวทน้ำหนัก about 1,300 กิโลกรัมประมาณ 1,300 กิโลกรัม about 50 กิโลกรัมประมาณ50กิโลกรัม How much does a rhino weigh แรดหนักเท่าไหร่ It weighs about 1,300 กิโลกรัมมันมีน้ำหนักประมาณ 1,300 กิโลกรัม How much does it weigh มันมีน้ำหนักเท่าไหร่ It weighs about 1,300 กิโลกรัมมันมีน้ำหนักประมาณ 1,300 กิโลกรัม Which animal is the heaviest สัตว์ชนิดไหนหนักที่สุด It the elephant มันคือช้าง The tallest สูงที่สุด The heaviest หนักที่สุด The fastest เร็วที่สุด The longest ยาวที่สุด The lightest ใหญ่ที่สุด The biggest ใหญ่ที่สุด Theไลท์เชดเบาที่สุด With and match the information in the chart with the bird อ่านและจับคู่ข้อมูลในชาร์ตกับนกแคตตากรีหมวดหมู่ที่ขอบันทึก The biggest bird นกขนาดใหญ่ที่สุด The fastest swimming bird นกว่ายน้ำเร็วที่สุดโฮมบ้านและกำเนิดAfrica Antarctica Antarcticaไซส์ขนาด about 2.5 meters tall สูง 2.5 เมตร weight from 100 to 160 กิโลกรัมน้ำหนัก100ถึง160กิโลกรัม What it look like มันมีลักษณะแบบใด Back feather ขนสีดำ Long neck คอยาว and เล็กและมีขา Small wing ปีกเล็ก Ability ความสามารถ CanRun fast but cannot fly สามารถวิ่งได้เร็วแต่ไม่สามารถบินได้ Can swim but cannot fly สามารถว่ายน้ำได้แต่ไม่สามารถบินได้ Food อาหาร Grass and leaf หญ้าและใบไม้ Fish squid ปลาและปลาหมึก Mammon Mammon Salvage ชุดแคบแมวฟันดาบ Bachiosaurus Bachiosaurus Million Land Fur ขนแผนพืช Dead animal What on earthabout 145 million years ago สัตว์ชนิดนี้อยู่บนโลกเมื่อ145ล้านปีที่ผ่านมา it neck was long คอมันยาว it was 50 meters tall สูงประมาณ15เมตร it weighed about
40,000 กิโลกรัมมันหนักประมาณ40,000กิโลกรัม It is leaf มันกินใบไม้ The animal live in the ice age สัตว์นี้อาศัยอยู่ในยุคน้ำแข็ง It fur was long ขนมันยาว It was about 3 meters long and 4 meters tall มันยาว3เมตรและสูง4เมตร It weighs about 7,000 กิโลกรัมมันหนักประมาณ 7,000 กิโลกรัม It ate plants มันกินพืช The animal was on earth 1.6 billion years ago สัตว์ชนิดนี้อยู่บนโลกเมื่อ 1.6 ล้านปีที่ผ่านมา It teeth were long ฟันมันยาว It was about 1 meter long and 2 meters tall มันยาวประมาณ1เมตรและมันสูงประมาณ2เมตร It weighs about 200 กิโลกรัมมันหนักประมาณ200กิโลกรัม It ate meat มันกินเนื้อ My name is Dino ฉันชื่อ Dino I'm a dinosaur ฉันคือไดโนเสาร์ I live in the Jurassic พี่เหลือฉันอาศัยอยู่ในยุค Jurassic I was the tallest and biggest animal on land ฉันเป็นสัตว์บกที่สูงที่สุดและใหญ่ที่สุด My neck was long but my tail was short คอของฉันยาวแต่หางของฉันI weighed about 40,000 กิโลกรัมฉันหนักประมาณ 40,000 กิโลกรัม I was about 15 meters tall ฉันสูงประมาณ15เมตร I have 52 teeth ฉันมีฟันได้2ซี่ My favorite food for leaf อาหารที่ฉันโปรดปรานคือใบไม้ Dino was on earth 145 million years ago Dino มีชีวิตอยู่บนโลกเมื่อ145ล้านปีที่ผ่านมา There aren't any dinosaur now ขณะนี้ไม่มีไดโนเสาร์แล้วI live in the ice age มันอาศัยอยู่ในยุคน้ำแข็ง It was about 3 meters tall มันสูง3เมตร It weighed about 7,000 กิโลกรัมมันหนักประมาณ 7,000 กิโลกรัม It food was leaf อาหารมันคือใบไม้ What animal eat it มันสัตว์มันคืออะไร It a mammoth มันคือแมมมอธ It live in the Jurassic period มันอาศัยอยู่ในยุค JurassicI eat what the toilet and biggest animal on land มันเป็นสัตว์บกที่สูงที่สุดและใหญ่ที่สุด It ate leaf มันกินใบไม้ It a brachiosaurus มันคือ brachiosaurus It weighs 7,000 กิโลกรัมมันหนัก 7,000 กิโลกรัม It live in the ice age มันอาศัยอยู่ในยุคน้ำแข็ง It what is your favorite animal สัตว์ที่ชื่นชอบของคุณคืออะไรWhat does it look like? มันมีลักษณะแบบใด Where does it live? มันอาศัยอยู่ที่ไหน What does it eat? มันกินอะไร Is it strong? มันแข็งแรงไหม Blue whale are animal, amazing animal ปลาวาฬสีน้ำเงินเป็นสัตว์ที่มหัศจรรย์ They live in water and they are mammalsพวกมันอาศัยอยู่ในน้ำและเป็นสัตว์เลี้ยงลูกด้วยนม They are gray blue พวกมันมีสีเทาและสีน้ำเงิน They are the biggest animal in the world พวกมันเป็นสัตว์ที่ใหญ่ที่สุดในโลก They about 30 meters long and weighabout 150 kilogram 1,000 kilogram พวกมันยาว30เมตรและหนักประมาณ 1,500 กิโลกรัม as much as 2,000 people มากถึง 2,000 คน The biggest blue whale was 33.6 meter long and weighed 180,000 กิโลกรัมปลาวาฬสีน้ำเงินตัวที่ใหญ่ที่สุดยาว 33.6 เมตรและหนัก 180,000 กิโลกรัม Blue whale live in ocean of the world ปลาวาฬสีน้ำเงินอาศัยอยู่ในมหาสมุทรทั้งหมดของโลก They are the largest animal on earthพวกมันเป็นสัตว์ที่เสียงดังที่สุดในโลกแดน้อยอีทราวเซอร์แดนอะเจตเพดเสียงของพวกมันดังกว่าเครื่องบินเจ็ตเดอีทคิวแพลงตอนแอนด์สมอลฟิชพวกเขากินกุ้งแพลงตอนและปลาเล็กพีพวกคิวบูเวล
for their oil, their meat and their skin ผู้ควรฆ่าปลาวาฬสีน้ำเงินเพื่อเอาเนื้อเพื่อเอาน้ำมันและ Now they are between 1,000 to 25,000 blue whale in the world ขณะนี้มีปลาวาฬสีน้ำเงินประมาณ 10,000 ถึง 25,000 ตัวในโลก Polar bears are large mammoth มีเขาเป็นสัตว์เลี้ยงลูกด้วยนมขนาดใหญ่ They live in the Arctic พวกเขาอาศัยอยู่ในเขต ArcticThey have got thick, white fur, strong legs, and black nose. พวกมันมีขนสีขาวที่หนาขาที่แข็งแรงและจมูกสีดำ They weigh about 250 to 770 kilograms, and are about 2.5 meters tall.พวกมันหนักประมาณ250ถึง770กิโลกรัมและสูงประมาณ 2.5 เมตร Polar bear are good swimmer มีเขาเป็นนักว่ายน้ำที่เก่ง They can swim 6 miles and hour พวกมันสามารถว่ายน้ำ6ไมล์ต่อชั่วโมง They eat squid and blue whaleพวกมันกินแมวน้ำและปลาวาฬ They sleep a lot in winter พวกมันนอนมากในฤดูหนาว They can live for 22-25 years พวกมันมีชีวิตอยู่ 20-25 ปี Where do polar bear live มีขาอาศัยที่ไหน What do they look like พวกมันมีลักษณะแบบใด Can polar bearสวิมมีขาวสามารถว่ายน้ำได้ไหม How much do they weigh พวกมันหนักเท่าไหร่ What do they eat พวกมันกินอะไร Thank you bye bye